สวัสดีครับพี่น้อง มื้อนี้ก็ได้มาเก็บทุเรียนใส่เข่งพี่น้อง บ่กล้ารับดอก บ่กล้ารับนำเขาดอกพี่น้อง ได้แค่จับจากกระสอบออกมาใส่เข่งนี่แหละพี่น้อง มาเบิ่งวิธีการรับทุเรียน เห็นบ่ คล่องแคล่วขนาดพี่น้องเอ้ย นั่น มับมับเลย เบิ่งเอาพี่น้อง พุ้น โอ้ย คัก คนรับก็ได้พุ้น คนตัดก็คล่องพี่น้อง เบิ่งพี่น้องนี่เห็นบ่ รถใหญ่เข้าบ่ได้พี่น้อง ต้องใช้พ่วงข้างขน มื้อนี้ทั้งวันแหละพี่น้องเอ้ย บ่แล้วดอก พ่วงข้างมีอยู่สี่ห้าคันนี่แหละ ประมาณนี้พี่น้อง โอเคครับ ขอบคุณครับ